왜 해? 조금만 올라가. 너무 많이 안녕하세요. 올라가면 불안해. 반갑습니다. 오늘은 멤버 그거 하지 소개. 마. 아니야. 언니는 해. 씨발, 멤버 소개인데 전 준비 중이고 다른 유튜버 멤버가 와 언니만 하냐고. 지금 주인공이어가지고 다 위로 올라가. 하늘 위로. 주인공이어가지고 제가 여기서 준비 중이에요. 와. 자, 그럼 잠깐만요. 나 너부터 내려와. 펀네드입니다. 두 번째. 골드 시작하시시오. 자, 펀네드입니다. 펀네드. 그만해. 자, 미쿠보님, 후프시스 그리고 프루츠님께서 특별 게스트이자 멤버로 그거 그냥 마음대로 참여하셨습니다. 하는 거죠. 네. 특별 게스트이자 멤버로 참여했는데요. 소감을 나는 물어보겠습니다. 머페처럼 보라색으로 해야지. 프루츠 소감 얘기. 어쩌? 자, 그리고 너도 소감을 얘기해 주세요.